1위를 축하합니다 1위를 축하합니다 저희가 1위 했어요 고마워요 진짜 너무 고마워요 저희가 1위 했어요 생각지도 못했었는데 이렇게 좋은 선물 주셔서 진짜 너무 감사드립니다 한 명씩 말하고 싶어요 한 명씩 말하고 싶어요 한 명씩 말하고 싶어요 일단 올라가기 직전까지 기대하지 말자 저희끼리 기대를 안 하려고 계속 했는데 진짜 이대를 주셔서 그래서 정말 그게 현실이 돼서 너무 기쁘고 다 포에버가 우리 퍼스트 에버글로 응원 많이 해준 덕분이라고 생각을 해서 진짜 오랜만에 왔는데 포에버가 이렇게 큰 선물 주셔서 너무 감사합니다 저희 앞으로도 더 많이 성장할 수 있게 열심히 하겠습니다 정말 이번 컴백 너무너무 힘들게 너무너무 쉽지 않게 준비를 했거든요 정말 열심히 그리고 포에버 이렇게 우리 모자를 좋아해 주시고 응원해 주시는 것도 너무너무 너무너무 감사해요 그래서 얼마나 힘들게 투표해 주시는 것도 너무너무 잘 알고 너무너무 고마워요 포에버 우리 포에버 투표 너무 열심히 해 저희 이런 일을 할 수 있는 거예요 저희 앞으로 더 멋진 가수 포에버 분들이 자랑할 수 있는 가수 될 테니까요 고마워요 포에버 사랑해요 감사합니다 네 저희가 더쇼에서 아디오스 이유로 처음 또 이렇게 사랑을 받게 됐는데 진짜 포에버한테 너무 고맙다고 얘기를 하고 싶었고 그리고 또 저희가 이번 앨범 준비하는데 진짜 많이 힘들었잖아요 맞아요 여러가지 일도 많이 있었고 멤버들도 진짜 많이 힘들었는데 오늘 이렇게 포에버 덕분에 좋은 결과 얻을 수 있어서 너무 행복했고 우리 앞으로도 꼭 행복한 일만 있었으면 좋겠습니다 고마워요 포에버 저희가 이렇게 올해 준비한 앨범인 만큼 정말 열심히 해서 나왔는데 이렇게 좋은 결과로 보답을 받으니까 너무 행복하고 진짜 너무너무 감사드립니다 우리 포에버 우리 포에버가 있어서 진짜 잘 할 수 있었고 앞으로 남은 활동 더 열심히 할게 포에버 사랑해 말 못하겠어 말 못하겠어 포에버 덕분에 이렇게 우리 많은 사랑도 받고 이렇게 토슈 초이스까지 할 수 있었는데 너무너무 감사하고 고맙고 사랑합니다 너무 더 열심히 하는 에버글로가 될테니까 많이 많이 사랑해주고 다른 무대들도 더 기대 많이 해주시고 응원 많이 해주세요 감사합니다 포에버 왔자 오늘 이렇게 너무너무 좋은 상을 너무너무 이렇게 행복한 기억을 만들어줘서 너무 고맙고 그리고 앞으로도 이렇게 진짜 행복한 일들을 더 많이 많이 만들어갈 수 있도록 우리도 더 열심히 할게요 진짜 열심히 한 만큼 또 우리 포에버도 같이 함께 걸어온 것 같아서 너무 슬프고 또 행복하기도 하고 진짜 너무 고마워요 사랑해요 우리 앞으로도 좋은 일들 많이 가득하자 꼭 희망 걷자 우리 포에버 진짜 투표 열심히 했어요 진짜 진짜 감사합니다 다 알고 있어요 다 보고 있어요 알고 있어요 포에버 얼마 힘들게 투표하고 있는 게 저희 앞으로 더 열심히 하겠습니다 포에버 고마워요 포에버 포에버 최고야 사랑해 저희 내 애도 많아요 사랑해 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 고마워요 앞으로도 행복하자 우리 감사합니다